이 시간이 아무것도 아닐지 모른다. 우리가 가진 모든 게 볼품없고 하찮은 것들인지도 모르지만 시인이 노래하듯 가장 훌륭한 시는 아직 쓰여지지 않았고 가장 아름다운 노래는 아직 불려지지 않았다. 최고의 날들은 아직 살지 않은 날들이다. 그래서 우리에겐 지금이 지금 하는 모든 것들이 소중하다. 우리 모두에겐 아직 최고의 한 방이 남아있으므로 화이팅! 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 treated as a song 뷰리퍼 뷰리퍼 너를 위해 노래해요 푸른 하늘 저 끝까지 네가 들을 수 있도록 뷰리퍼 어이 이웃사촌! 누구야 너 나 여기 이상한 거 어떻게 알았어? 너 내가 월드기획 직원인 거 잊었어? 어떻게 남을래 도망칠 생각을 해? 도망이라니 어? 거기 월세가 얼마나 비싼데 또 도망가려는 거 아니지? 너 두고 아무 데도 못 가 넌 여기 또 뭐 이렇게 묻히고 뭐 묻었어? 여기 기억해줘 너만의 사랑 나만의 시선 나만의 얘기 또 나의 바람이 너야 또 말하고 싶은 건 그래 바보야 나도 내게 해줄 말들이 많이 있어 오늘 하루 동안 재밌었던 일 폰에 적어놨어 너 얘기해 얘기해주면 스르르 잠들겠지 들려줄게 구름같이 포근한 얘기 밤은 너무 깜깜하지만 내가 너의 지붕이 되어줄게 날씨였습니다. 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 날씨였습니다.